來仔菇了木瓜菇，木瓜菇，木瓜菇，木瓜菇了，柑仔。柑仔菇，柑仔菇，柑仔菇，柑仔菇了西瓜菇。西瓜菇，西瓜菇，西瓜菇了，柚仔。柚仔菇，柚仔菇，柚仔菇了，棗仔菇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 了，柑仔菇。柑仔菇，柑仔菇，柑仔菇了，梨仔菇。梨仔菇，梨仔菇，梨仔菇了，棗仔菇。棗仔菇，棗仔菇，棗仔菇了，柑仔菇。柑仔菇，柑仔菇了，木瓜菇。哎，木瓜菇，木瓜菇，木瓜菇了，西瓜菇。西瓜菇，西瓜菇，西瓜菇了，柑仔。柑仔菇，柑仔菇，柑仔菇了，柚仔菇。柚仔菇，柚仔菇，柚仔菇了，木瓜菇。木瓜菇，木瓜菇。木瓜菇了，棗仔菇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 了，柑仔菇。柑仔菇，柑仔菇，柑仔菇了，梨仔菇。啊，梨仔菇，梨仔菇，梨仔菇了，柚仔菇。柚仔菇，柚仔菇，柚仔菇了，西瓜菇。西瓜菇，西瓜菇，对啊，西瓜。机會。柚仔，柚仔，柚仔菇，柚仔菇，柚仔菇了，棗仔菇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 了，棗仔菇。柑仔菇。了，老師傅。好，老師傅來。柑仔菇，柑仔菇，柑仔菇了，老師傅。老師傅，老師傅，老師傅了，小朋友請坐落來。多謝。來。多謝，你先配較無好。啊，我來教恁唱一條歌，好毋好？好。水果的歌喉。好。卡起來啊哈！往來西瓜，往來西瓜，囥冰箱，囥冰箱，欲食家己去提，欲食家己去提，免歹勢，免歹勢。嗯，讚。開始來，往來西瓜，往來西瓜，囥冰箱。囥冰箱，欲食家己去提，欲食家己去提，免歹勢，啊免歹勢，按呢會曉無？會啊，夠啊，就是兩隻好的歌好來，再一次哦，預備開始。往來西瓜，往來西瓜，囥冰箱，囥冰箱，欲食家己去提，欲食家己去提，啊免歹勢。免歹勢，好，多謝。阿伯欸，𪜶爸爸媽媽講，這個阿公講，這是神經欸降臨的嘛，走欸行，咱到這廟面，這銀行因就是廟遐問看覓啊，就是阿鳳發現講啊，伊袂曉，伊今仔日透早起來就無頭髮了啊。啊，𪜶阿鳳就共這欸阿中正問講，阿中正，啥人哪有這个夜光燈呢？阿中正就笑咧講，這個故事咧講啊講來話定按呢，咱入來這廟內底啊，沓沓講按呢。阿中正就開始講啊，欸，300年前佇石門溪口就一直做大水，這河川呢看起來親像一隻青梅蛇按呢，彼個烏白走烏白趖，啊小小龍啊，逐年就遭受著這水災按呢，彼百姓啊，人民百姓實在是按呢苦苦不堪言按呢。後來伊聽講爺公當地百姓就聽講這爺公的鐵線，隨來開始就這𪜶組織這個爺公燈來代替這個王爺來出巡。講起來就足靈驗的。自𪜶開始做這個爺公燈以後咧，出來設計以後咧，這河川就穩定了，袂再閣做水啊。這小龍就毋再閣做水啊。有可能是大家的神社的心就做伙扛起扛這108個神童，按呢感動這個天公伯按呢。就這樣子。原來夜光燈遮爾神奇，伊會當予新聞師聽著泛濫，嘛會當治好家己按時的泛濫嘛。心內便予佇咧開始坐佇夜光燈上啊。今年愛報名化妝夜工陣的行動的人實在傷濟哦。會用跋杯予王爺決定人選，阿中則向信徒宣布。阿鳳緊張的跋杯，我連續跋出烏的聖杯，阿鳳歡喜的跳起來。出巡的一工到，透早3點現場已是人山人海，化妝阿姨佮阿鳳畫上化妝，緣穿上神明的衫，然後細膩的白酒櫃。這幾工以來，雖然阿鳳知影家己愈來愈會當控制帶尿的問題啊，伊閣會煩惱。賈江镇佇锣鼓聲响起中出發，小神童坐佇神轎頂，氣勢十足。阿鳳看著金銅殿陣陣閃亮閃亮手珠的閃念，心肝熱起來。欸，這路上行會停的阿鳳佇賈江鎮的身高比睏去，邊仔的護衛大聲喝著：細膩！第一个冤狗仔有女若來，阿鳳疼濟發現袂赴，好佳哉，好佳哉有事先做預防，阿無就對神明不敬。啊，第第第江頂頭的細鏡，佇這落時陣轉轉來金東殿埕口，小神童佇神轎頂落來，轉去歇睏等待加減的細鏡。哦，阿鳳目屎落，阿鳳目屎流落來，佇講：阿阿公，我無愛坐賈賈江頂仔，我驚著驚對神明不敬。阿公按搭阿鳳的肩胛頭佇講，是毋是前這這工水練小姐啊？咱閣試看覓，今暝較早睏，就欲閣忝甲睏去，出發出發前先去便所。阿鳳細聲回答：好啦，我閣試看覓。第二工上轎前，阿鳳先去便所提醒家己啉較濟酒，閣趁登轎的時陣，予信徒先軟過。夜工較遲趕緊去便所，一路上阿鳳毋敢睏去。阿公提便當拍醒阿鳳，阿鳳精神食中晝囉。阿公，我控制啊，但是我這馬足想欲去便所的。阿公笑笑的看著阿鳳講：阿鳳，下晡繼續加油。是毋是感覺成功已經足近啊？佇夜工頂，閣較骨力的分糖仔。阿鳳仔，這阮欲出發。阿公阿公慎重的的講，我是第第省，嘛是夜工陣的上後一個代表佇結束。我會細細心的阿公放棄放棄阿鳳的眼神。會光亮的精神飽滿的阿雄知影，只要家家己勇勇敢面對，揣著，一定會當克服。